บายดียามเช้าพี่น้อง สบายดีเบิดสู่ผู้สู่คนเนาะ ล่าสุดพ่อใหญ่ไว้มาบอกว่ากะปอมก็บ่ได้ เอาเงินไปก่อนแล้ว สุดท้ายก็แห้วคือเก่า ยืมเงินเป็น 70 พันนะ กะยามเช้าพี่น้องเอ้ย ยามเช้าๆ ตื่นมาแล้วเงียบ อากาศก็ได้สงบเลย ตอนแลงวานนี่ลมแฮงๆ ตอนไปเป่าเค้กน้องปูเป้ โอ้ ตัวลมพี่น้องเอ้ย จักลมอีหยังโลด โอ้ หมี่เฮากำลังงาม ดอกหมี่เฮาพี่น้องเอ้ย โห หมากม่วงก็เอาแวะมาก็สิหล่นเบิดแล้วพี่น้อง ยังเหลือบ่หลายหน่วยซ้ำบัดนี้นะ มันสิหล่นเบิดละ ยังเหลือบ่หลาย สิจับซ้ำได้ละ ม่วงแอปเปิ้ลเป็นแต่ต้นเดียวแหละ ต้นอื่นยังบ่ทันเป็น เข้าสวนข้าวโพดพี่น้องเอ้ย นี่สวนข้าวโพด ตั้งใส่หมาก เฮาไว้ต้นละสองหมาก ส่ำนี้แหละ ต้นละสองหน่วย หมากบ่ใหญ่ปานใดดอกพี่น้องเอ้ย หรือว่าถ้าเบิ่งว่าตอนมันตึงขึ้นว่าจั่งสิฮู้จัก คือว่าแหละเนาะ มันหักอันนั้น ต้องรอให้มันเม็ดออก มันจั่งสิฮู้จักว่ามันใหญ่มันน้อย ข้าวโพด ซื้อกับกลางสวนข้าวโพดเลยพี่น้องเอ้ย บ่เน้นคุณภาพ แต่เน้นปริมาณ หลายๆ หน่วยโลด หน่วยละเม็ดสองเม็ดก็ยังดี อ้าว บักโมทันว่าน้อยนี่เป็นอะไรเนาะ ใกล้สิปิดไปให้เธอแล้วแหละ บักโมทันว่าน้อยนี่ มาแต่ละมื้อก็ถ่วงคู่มื้อ ฟักทองอยู่สวนนี่ก็หลายหน่วยอยู่เด้อพี่น้องเอ้ย จับหลายหน่วยอยู่ นี่หน่วยนี่ใหญ่กว่าหมู่นี่ ที่ นี่หน่วยนี่ หยุบแล้วคือไวแท้ หยุบสามเทื่อพอได้พี่น้อง หยุบสามเทื่อจั่งเก็บ ตัวใดเป็นก่อนละหยุบละ ไวกระดอก สิมาเร่งหมากกว่านี้นี่ ใส่ปุ๋ยไว้ละ ตอนแลงสิมาเร่งหมากเพิ่นนี่ เร่งหมากให้ตึงๆ โลด ต้นบักพริกเฮาพี่น้องให้เบิ่งก่อน บักพริกเฮาปลูกกำลังสิเป็นหมากแล้วต้นน้อยๆ บักพริก พริกงาน ต้นมะเขืออันนี้ หัวใหญ่เลย ได้กินซุปมันอยู่ ซุปมะเขือนี่ แซ่บๆ จักบาด เก็บไปหลายหน่วยแล้วได้นี่ ต้นนี้ก็ได้ แต่ก็หลายต้นดอกพี่น้อง ในนี่ได้หาเลาะเก็บเอา ต้มซุปแซ่บๆ ซุปใส่เขียดแม่ เออ แม่น ซุปใส่เขียดมันก็แซ่บอยู่แล้ว เดี๋ยวพาไปเบิ่งหน่อไม้พี่น้อง มื้อนี้สิเก็บแกง มื้อนี้สิแกงเองเด้อมื้อนี้พี่น้องเอ้ย รอเบิ่ง ไปเบิ่งหน่อไม้ก่อน แต่ว่าอยู่ในบ้านนาโมงนี่ เขาเจ้าขายดีขนาดนั้น โอ้ ปีน้องออกปีเชยเบิ่งดูนะ สะออนแต่หมากงิ้วแล้วพี่น้อง ป๊าด เฮ็ดเมี่ยงพี่น้อง คือว่ามันลอกกาบเนาะ ผลาญ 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 แล้วก็ได้มดแดงมา แล้วก็มาก่อยแจ่ว ใส่หัวสีไคลงไป กินกับมดแดง โอ้ย แซ่บคือกันพี่น้อง เมี่ยงอัน เมี่ยงหมากงิ้ว เดี๋ยวสิลองเบิ่งอยู่จักมื้อก่อนพี่น้อง น้ำหมอออกลงอยู่บ่มื้อนี้ ลงอยู่น้อยหนึ่ง บ่แฮงขนาด ลงน้อยเดียว ออกลงน้อยหนึ่ง ไปใส่เลยครับ ไปลงหาไป ไป ไปเบิ่งหน่อไม้นะพ่อ ไป ไม่ไป ตื่นแต่เช้าๆ พอทำมาหน่อย ไปเบิ่งหน่อไม้ ไป เออ ย่างไป พาพ่อจูงไปเบิ่งหน่อไม้ ฮะ เออ หน่อไม้เฮาหน่อยคือยาวไวแท้ลูก มึงดูนี่ พ่อเก็บแล้วนี่ กินบ่แกงหน่อไม้นะ กินบ่ สิแกงให้กินนี่ เออ มึงดูหน่อไม้นะ ยาวเบิดเลยนี่ ยาวไวอีหลี หน่อไม้มาคำน้อย ยาวแล้วพร้อมเก็บเลยเด้อบาดนี่ ยาวแล้ว จะได้แกงอยู่ เก็บแกงเองมื้อนี้ บ่ได้ขาย มันบ่มีแนวกินเลย เก็บแกงเอง เอาทางใดอีก ย่างมา อู้ กอนี่ก็ว่า เออ เถอะ เห็นอยู่บ่หน่อไม้นะ ใช่ อู้ ไปกินปุ๋ยนี่ก็ แหนงก็สิใหญ่ๆ ขึ้นมาตึงๆ นี่จักหน่อยเนาะ สิมึงดูแท้หน่อไม้นะ อู้ โห ป้าลุงเอ้ย ยาวไวอีหลี พูดทางนะ ขายหญ้าอยู่ นี่ เอาหน่อยไปใส่เลย เอาเลย ไปใส่เลยเฮ้ย หืม จะไปฮอดสวน ฮอดสวนนี่ไส ออกหน่ออยู่บ่ คือบ่ออกหน่อ ปลาตัวนี้เนาะ ขายหญ้า บ่ได้ บ่ได้อีกแล้ว เฮ็ดเฮา ออกบ่หลาย ไปเบิ่งเอ้ยปะ ไปเบิ่งเอ้ยสมสวยไปยัง พาปลาลูกไปเบิ่งเอ้ยสมสวยปะ ฮะ ไปให้เบิ่งฮด น้าชายฮดสวน เอาบัวให้เอื้อยซะ อันนั้นเอาบัวให้เอื้อยนี่ บัวหน่อยนี่ ข้างหลังนี่ ไป เดี๋ยวแล่นติล่ะ ต้นมะพร้าวพี่น้อง สบายดีป้าลุง เอาไว้ สบายดีๆ เอาไว้ เอาไว้ เอาดี ๆ เอาแล้ว สบายดีป้าลุงเร็ว สบายดีป้าลุง ไปหดสวนแล้วบ่ งิ้วใหญ่ งิ้วใหญ่ ผักบอบ เออ ผักบวบพอแล้ว ผักบวบแห้ง ปีสิมานี่เต็มไปเลย ในมันคูลงนี่ก็เต็มต้นส้มเสียวอีก ผักบวบแก่กินบ่ได้ เอาเบิ่งเอื้อยซื่อๆ เอาต้นมะพร้าว ใบกรอบใบแห้ง โอ้ย แต่เอายามาฉีดนะ สิเปียกนะ แล้วจับหน่อยหนึ่งก็มีแฮงเอา ตาบัดนี้ให้เอื้อยไปตัก มาพี่ ให้ต้นหนังมี่ เอาเบิ่งดู พามา ปลาลูก ให้ต้นหนังมี่ ฮู้จักว่าต้นหนังมี่ ต้นหนังมี่แต่ไส น่ะ ต้นหนังมี่ก็ฮู้จัก ต้นหนังม่วงเด้ซะ เออ ยังบ่หลายหมากปานใด ผสมยามาฉีดฆ่าเชื้อรากับใบกรอบไปหน่อย ไปใช่ ไปใช่นะ หมากม่วง เฮ้ย มันเหลือบ่หลายแล้วมันหล่น เก็บเอาให้หยัง มันน้อย กินบ่ได้ มันน้อย มันน้อย มันกินบ่ได้ อย่าเฮ็ดมันลูก ได้อัน จับหน่อยหนึ่งก็มีแฮง ทำเบิดละปะ ทำเบิดแล้ว เอื้อยไปตักบัดนี้มา มาทำกับ นี่มาถ่าต้นครับ เออ ยืนถ่าแล้ว อ๋อ ต้นหยังนี่ ต้นหยังนี่ ต้นหยัง ฮะ ต้นหยังอะ ต้นหมากหยัง ต้นหมากหยัง ขอถามนะ ต้นมะพร้าว บ่มีต้นมะพร้าวนะ มีแต่ต้นมะพร้าว พ้อกันใหม่เด้อพี่น้อง ขอบคุณหลายๆที่เข้ามารับชมเนาะ เบิ่งทางว่าน้อยหดสวน อันนี้แหละลูก อยากตื่นแต่เช้าๆ แต่ยังมืดๆ พอตื่นมา ตื่นมาปลุกเลยบ่หัน มันไปถามเลยจุกพวกมวยเด้อ ต้นนี้รู้สึกว่างามกว่าหมู่เลย ต้นมันใหญ่ มันกำลังสิใหญ่เลย อยากบ่กลับไป หมดแล้ว หาต้นม่วง หาต้นม่วงบ่เนี่ย